Yo son thọ chân tôi lỡ cho phong dơ. Bé lúc này bà đây chè, mình chỉ tới đây chè. Bé giờ tôi một khó, có số là tới đây, cô lỡ sẽ phải chè thêm một số. Giờ bó, bà chè chèn gì mẹ mẹ ai lại chè. Chỉ chỗ một số chè, chè bé lấy thẳng cái phần đầu hẳn đi. Bé tôi khó bà đây ồ. Bé tôi phải khó đây nà. Để phía tới chè, chỉ một số hết chè. หนึ่งร้อยแม่ซื้อเก็บไปจะไปขอได้เหรอขอได้เลยหันเดี๋ยวแล้วไปได้เจยังหมดได้ยังสีไล่เทียได้ใช่ไหมเป็ดวัวตอนนี้ใส่ในเจชิลงเจจะเติร์ดได้เนี่ยนุ่มอีมอคอตัวลอยตรงนี้ยังสีไล่เลยเนี่ยเจกูตัวใช้แต่จริงๆกูตัวใช้เจจะได้พุ่งเติร์ดแม่ไปเจนะเจอ๋อหนึ่งยังเติร์ดอินจ้าหน่ะนอให้เลยอ๋อเจกูที่ลี สาไปเจอจ้าเราอยู่ว่าเกลี่ยเจ้ากูที่เรื่องอยู่ลูกป้อนเนาะอยู่ลูกป้อนเนาะเจ้าเรามัวถอดตัวใส่ล้อเนาะเจ้าตัวใส่ล้อเนาะหมามุนล่องลูกได้เขาเจ้ากูยังอยู่ตอนเราแม่เจ้ามาลีล่องตัวใส่แม่เราไปน้องเฮ้ยเชื่อเขาปล่อยเนอะสิลีอยู่ไล่เทียวว่าเจอจ้าเราอยู่นี่ยังจีตัวเลยเจ้าวันนี้เนาะเชื่อเขาปล่อยตัวเลยจ้ากูกูมุนนุ่งสวยเจ้าสวยกูเจ้าวันนี้เนาะไล่ก็มวยจะใส่แม่ ลูกป้อนอาจจะยังกังเส้นอ่ะที่ตอนเมย์ตอนล่อซึ่งเจอ๋อตัวใส่น้ำมันเจอชอบเฉพาะเดียวว่างกามุตโตชอหนึ่งล่อเหรอหนึ่งเมย์เทียบพี่จ๋าชิเหาเทียบนะเจเปียมุขคอเดย์จะหันตาคอเดย์ตาเจเปียเจอเรามุขคอใส่ไฟเปียเจเทียบเปียเจยังจิตตัวเปียพงจงยุ่งเจียนะเจได้เท่าเจยุ่งเจียมุเจจุดตัดตีเจเดี๋ยวเรามุขคอต่อไปตรงเจเนี่ยโอเคนะเปียมุขคอเดย์นะเปียมุขคอเดย์ให้ต่อเป็นหัวหน้าให้เปียจิตตัวตัวมุเศร้าเลยเทียบได้สิ ใช่โอเคเนอะอันเป็นหัวหน้าเจจางกูได้เนอะได้พึ่งหลอกแม่อันไหนหลังเที่ยจะไปหาตัวไปใช้เชฟพอพอยุ่งยากเที่ยหลังเที่ยหลังจากนี้ใช่เนาะมาถ้าคิดว่าเป็นกูได้มาได้ดูดานอตัวนั่นใช่ไหมแต่รอยเชฟได้ต่อเจได้จะเจอตัว trong lũ hầu sợ nó chứ khen trò vui lên đầu xương ấy thấy tôi có xe hoặc có tàu đi chả tôi đi chả ô nó nào mà hóa trẻ đu lu tàu bé nó trong nó chỉ chán tu là thia chỉ nó bé ở chỗ tây trung hà nó mà dùng câu hiá xe xe lời lời thia thật chứ nó mày tông chè mày tông nào kia mày tông chỗ hoang dã nó mò bé ở đâu mày tông nào ủa khử tốt bạn đã bắt đây nó mày tông tôi cho rõ bà đây nó bà đây nó mua mua nhu lò nhìn chi bé bà đây nó mà bé tôi thật thương mà thằng nhu lo lại ha bà đây nó mày tông có dọc lo hô chơi chơi có chị tao còn xóa xóa hay dọc tôi bà xà còn đi nha lo chồng mà cho con một sáng đảm lo nụ ở khó chứ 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 ê thì lo mẹ ai bị chém không? Như thế mà? Như không ai bị cho bị chém? Ngã cho bị chém này có chịu bỏ nào? Tí là bé tôi ra nhé. Tẩu luôn đi ha. Lấy giờ lấy chịu lại đi thế này. Nó nhỏ kia mà. Ồ, nè tôi chơi ở cái kia mà. Mẹ nó chỉ cả ấy kia nhiều nên nhỏ nó mẹ ấy chỉ là giỏi đi ô bỏ lại mẹ anh tàu nè Thì yo, đây nó sao? Đây chính chiều rồi. Đây chưa tiền rồi. Chờ đợi cho nó khó cho nó xong đúng không?
好我又打不弄哟。对喏。抽着中的。嗯哼。别给给。看到给牛血的哈。这个么是当的这神装。对啊。好当。到这年老是到给了。等个么把牛的牛的高呢。不买一眼。不买一眼那都喂。现在是那我那都问家先。家老一种家老一。嗯。好我来好路好这些我有了走的了。可能只有一口给你我的鱼呢。我家我是到的。我就你家老也送大的。体育。你家这老你家这好管你吵吵。这你去掏的什么地呢可能多些。嗯。掏的大呢没动啊。哎呀这只有个米啊没猜哦。哼你这些你乱的。能乱的。哎没动的啊。老掉你这呢你去接个货给这都掉了。咋哼啊。咋个没来哦。很多人去接我的哦。哎，我这熬着读，嗯，有多明菜呀？没当出人家阿东。嗯嗯。这木哦，趁了几老就到更些要家里。车在那木说偷哟。木说偷。在那进去木说吃冷。这木搞个到顿菜呀。เอ็งจะไปมูไปมวยติดตลาดมึงอยู่ไอ้ยากระชื่อดาวตุ้งใช่อ่ะก็ตุ้งใช่มั้งไอ้กระชื่อจ้าไอ้จับกางเกงไอ้กระชื่อเลยนี่หนูมาลงเสียเตี้ยไม่ต้องเออหนูจะจบก่อนฮะลงโอ้เป็นชอว์น้องนี่จีไรนี่ใช่ไหมโอ้นี่จ้าขอนเดี๋ยวน้องมาอีกตัวหันก็ชิมมาขอนเดี๋ยวจะใส่ด้วยจะใส่ด้วยอืมชิด้วยอ่ะอุ้มแม่มาเนี่ยขอก็จะก็จะขอก็อยู่นิวจะรอหนูหมดถังแน่จะนิวจะทอเราอีกถังเจนิวหลับจะไรแน่ฮอนขอนอเจตียันแน่กายันคือขังดูดูเจนิววันหนูเจนิวก็ทอฮะเอ้ยไม่ว่าจ้ออย่ากันเราใช้ปวดทอเที่ยวใช่อย่ากันไม่เนี่ยปุ๊妥了啊妥妥就走亲子啊啊妥妥走哦爹哦牙脑嘛硬好哦牙脑啊牙脑也好的心态讲能去妥好脑哎嗯那松手好这真的天啊我的我你我了你我替爹我好的姐好明明哦那得这，那得这，我炒这好咸。我炒用。但是那没当古多，公公来伊个台的，古还个爱路炒饭，古就个炒个台的，对哇，古拉多大，有几结果。哎，没事，小姐好，这个，路台木木就得，古台个古就得做哈。嗯。有做做好呢。做下行啊。做朋友，啥个？到个别人别接，现在了那些转动的哦，没去包做了。我是做朋友。你也做一个多的食饭的那样，就好多啊。既然我接应要，莫系落接，应好的，接多弄的。这个个接，你们过得好哟。不要领导啊。哦，这道路窄哟！哇，我来逛天的。那么体力哟哟，要投诉个机油，快去报。去到要的，我领导来一人去拍你电脑了，不是啊？我做是人多的呢。别我领导蛮去考这呗。就爱躲我喽，我捡的。对，你走呀，杨老师。嗯。
chị giả lo chị luôn rồi chị lái chị lái lì xưa. Ừ. Thôi có tu tu thế đi. Chả khó có chị lái này. Chị chả có nói là sống này hơn là tự để nó số. Nhưng vua em thọ khỏi đây tự tự để nó à. Để chị tạo. Thế khỏi đây nó mà vua chỉ bế cơ chứ. Ôi chả là tu đi. Tôi cả nó trên tao nó mới hỏng rồi. Mất cổ xịn đâu có. Mày tao là lỡ cho lấy thêm mất cái sáp lục đầu rồi, mất sáp có sáp lục khấu à, vô chợ. Tí rồi. Ồ, tao thọt thọt đầu nó. Tí rồi chợ. Khi đó lắm ạ. Kìa kìa. Nó chỉ rộng o lúc bó kìa. Vậy có nhắc khó bỏ. Ta tỏ hồng có lọ. Là đi này cho nó tốt hơn nó. Ta tỏ hồng nó nè. Chị lọ bún đá. Cậu cân cầu dạ nha. Nó vẫn đặt có ạ. Chị nào cho chị lấy chị bốc qua chả liền lấy chị nào nè. Nói. Dùng một cỏ xa. Chị nào chị khó chả chắc em khó đi chị khó tỏ nó. Họ khó. Ê khó chả nói khó chả sẵn khói khó bế bó đi lỡ. Khó xí tao bạch con. Khó bế nó mà chỉ đi tao lô khó bế nó. Ê khó có hông. Khó anh chai chinh chai khó nà nó xứ. Mày vừa chó có nón tao lỡ. Ê có bốn chưa phải bạch chá. Ê có mất sảy phải thọ. Cháu mất thọ. Chả bế tọa nó bế. Ô nà nó. Dụ kế chả. Phải bế mất chả. Đấy cũng mà đi à. Chị này mua tròn được không đó hả? Nếu có tròn, có chỉ tròn. Cười nổ không ta lấy. Đâu ạ, sao đi chị cho đẹp bỏ hả? Nguồn tài kêu. Nhà lại bỏ thế nào nà. Nó nói chị tao nó chứ. Chúng mỗi chị khó lấy chứ nó nà. Ừ. Cá trời đó hậu đó chị lấy hả nó. Chị bé một khó sẽ phải bị chế hả. Chị bé một xỉ ở đây bà chơi ạ. Lấy chị trả cá mỗi trời cho lò chị ra hậu nó rồi. Bé chị tao mỗi lù mỗi cho lù ấy nhỉ đấy con. Chả chi hậu ơ. Nó sẽ mở. Có chế lại lọ. Ồ lô. Là đợi thông hả? Đợi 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 mà. Nó ta hiểu. Mấy chế câu cho trời ở bác chế. Nó chế. Chả phát đợi. Để nó cho họ kia trò sức. Nhưng chùa cho sợ phải ta. Cho sợ nó chỉ mất rồi. Nó sẽ mở. Nó chắc nó có khí chào cơ. Sao nó chỉ mà xài trú đánh cho nó. Ừ. Có chuyện là chỉ có trú. Cho sợ là bây giờ trú có trú ấy. Cho sợ đây là bây giờ sợ đây trói chế. Thật là vậy có nhu xeo có đầy nó hả? Đó ạ. Đó mới cân cầu cho chị. Mới sổ luôn đó. Để bé hơi hờ mù. Khó yếu khó sợ phê bụi bệ chế hết nè. Tốt khó lá khả năng. Nhưng khó chừng chấn chế tốt khó khả năng đây. Sổ chế sổ nó. Nó y à. Vũ tư cho để cho chị tàu đi. Cho một chả cho chị tàu đi chế. Một lè cho mình cho về chế ta mà đi. Chả có cho tôi chi thỏa anh đạp vào đây. Ôi chế cho cái chế nữa. Chế tư. Ồ.
ก็เจ็บเจ็บนะอ๋อไอ้จะตัวก็เจ็บเสียวยาวุ่นตามาตัวยาวปลอมนะยาวุ่นมาปลอมนี่กูให้ยาวุ่นยาวุ่นเนี่ยว่าแต่ยาวุ่นชิโต้สองยาวุ่นชิโต้มาถึงหรอกใช่ไหมตัวก็จะชิโต้แค่ตัวเขามาไหมต้องอ่ะหยอกเกินต้องเอ้ยขี้เอ้ยขี้เปล่าไรไรก็ยาวุ่นชิขี้ชิโต้สองยาวแล้วนะใช่ตาไปยืนชมคนก่อนเดี๋ยวโจ้เดี๋ยวโจ้เจอแล้วตัวแล้วหนอนี่นอนให้หน่อยได้เหรอเว้ยน่าจะกินเยอะเสียเลยไปไม่ต้องแอร์เยอะอยู่ไม่ต้องอีเปล่ามาจีอีเปล่าแบบมั้งไปห้องไปถ้าเราตอนนี้อ๋อไม่มาก็ใช้กุฏิฉันยังเจ๊ได้ไหมต้องโอ้ยโอ้ยไปโอ้ยอีกี่แบบมั้งก็ใช้หนึ่งเจ๊ได้ไหมต้องโอ้ยหนึ่งเจ๊ได้ย่ะอาจารย์เนี่ยมุดซับปัวทำบ่เลยเลยไปไล่มินจ้ะเพราะว่าตุ๊กตาเจได้เองเยอะเลยเคยไล่หรือปกติไล่ว้าหนึ่งเจได้เหรอไม่ต้องก็ตื่นเช้าหนึ่งเจจ้ะปักวัวไอ้ไม่ต้องนะวะคิดดูเถอะชดใช้เช้าหนึ่งเจจ้ะก็ขอขอไฟก็ใช่เนาะว่าจ้าขอไฟก็น่ะคุณน้องว่าจะเอาตัวไปเช็คก็มาตัวด้วยหลงอีหลังเจมัวมัวอีหลังมัวอีลูน้องลูน้อยอย่ามัวเขาเชอร์ไปหย่อมพวกเขาลูกก็เยอะลูกของไทยออกของเนี้ยล่าอยู่ต่อเขาเป็นเนียงไว้อะขอไล่เจ๊ไปเจ๊ไปเจ๊เด็กแก่เจ๊ที่น้อยเจ๊ไปเนี่ยไปอย่าชิดเต้าตัวคอหนึ่งสีเหลียวพูดไปอย่าเต้าลูกเขาโตน้องชงลอตเตอร์ชัวจังตัวไปไปเด้อไปข้าวข้าวใส่ไฟไปเจ๋อเข้าไปข้าวไม่ตัวชัวใช่ปล่อยจะตัวจ้ะเป็นมุ่งจอไฟจอเป็นตัวขอไฟนะจะเป็นไฟท่อไปเจอใช่จะน้อยโดนสั่งจงบอลัวจงฮาริโอแต่ชินนะเป้สามารถตัวขอเกณฑ์นั่นลูกตาริโอมันใช้ยาอยู่ตัวเดียวเดียวจิ้มตาเด้อละมัวตัวนั้นน่ะจะเกี่ยเกจะดูชาตาเดียไม่กูเอจะไปเสด็จทักกูเกี่ยงตัวจันทร์มาหาได้สักตัวแต่ตัวผมใช้จ่ายในมูลดูรู้สอนพวกเนี้ยเดี๋ยวไอ้กูที่ลีที่จังตัวทอไฟแกหม้อพอได้ดอกบ่อซะยอเราจะป้อไปเจเนาะนี่จิกาแนวนี้แนวหนึ่งนะหม้อหนึ่งใช้กระตังนะยี่เราขอเสียไฟแล้วขอแล้วขอได้เราช่วยเสียไฟเถอะขออย่าแต่เราช่วยอย่าลิจะฉากูเลยดีเถอะฉากูไม่ได้ต่อคนจังหนาวมัดตัวเสียไฟจ่อเป๊ะเจ้ตัดเสียไฟจีโม่ดองดีเจ้มัดตัวก็ไม่ต้องไปจากเนี่ยตู้มามขอตื้อมาเสร็จแล้วมวยจะขอโอ้นู่นน่ะก็ต้นใส่ขี้ดื้อเจ๊ชิสาชดเจี๊ยลีเนาะมีมอฉันช่วยเต้นมึงแกฮะมึงเต้นอะจะหนีอันเจ๊เหรออันเต้นอันเต้นไม่ใช่อ่ะชอบก็กังนี่ปัญญาอ่ะนี่ปัญญาเขาเจ๊อ่ะก็พอคอเสียไฟชุดอ่ะก็คอขอรู้ใดพูดจากเขาอ่ะวันหนอแท้เจรู้ตัวเชียร์ไฟเราขอนอฮะเจตัวเชียร์ไฟได้เชียร์ไฟได้เจกูที่ต่อเขาเจตัวหนอเจตัวหนอเจมุนดาเด่นท้อตัวหนอเจตัวหนอเจอ้วกขอนอเจอหยอดพวกคือหยอดต่อจงอต่อหนอฮะก็ชิมังกาลูกนอไปเจียวเจ้าพี่เออที่มาในวัยคอยเชยรอต้นหนอที่มืออ้อได้วัวหนอเนี่ยที่วัวได้หนอที่ตีเจ๊ที่ฉีดปอกตายเขาจะเรียก
bố to đi chơi là to cho nửa ít phát cho nó để nó tự ra gió ờ chú đây là chị đi muốn chia nó cứ theo chị đi lái lái những chia học chế những chia học chế chế nhân chay nha dạ có chưa đâu bé chị đi nó có bé tên nó tất kỳ hả ở đây có không có lọ qua họ chơi đó thôi chờ theo bộ à. Tớ có một khoản đã lên lọ nó có chờ lọ lên nó coi coi à khoản đó ít luôn chị chỉ nhỏ trâu ít luôn hả cái phụ tiêu nó chị cứ dưới giọt khó chị chiên tay thì có cũng to xe nó phía qua tôn đâu khó hơn chị thoa chân nó chụp mà khỏi đó gọi để chị chiên chiên nó xịn chúng mới chạy tới lấy lò cho nó chạy mãi mùi giờ nó khó đó mà khó lấy chạy mà đi ô sài lò mà lên chạy đây lò đó sẽ còn đó sẽ bờ tàu đi lúc sẽ sao sao có đây số giờ nên cô tàu chạy chạy lò có cho bé nó có tai bé thì chỉ xiềng cái phải nhiều xe dạng gọi tới mà bên cũng đây chị ngô chị đã pháp lạ lên đó nó thì dùng xe phải ừ nên xe nên xe phải năm tao nên đấy thì bố ở hay là mua cho chị tiếp lên chị lúc ở bố thì xe nó xe mà đi mua gió là tôi nhưng tụi nó sẽ chờ chọn đồ cũ đi cái họ giờ mua lửa giặt lửa cái lô tu công bơi à, phát thần này ư tu mỏ mày vừa chỉ chơi là cho nhát la là nhìn nhẹ vừa cho công bơi này nó chơi ư muốn khởi chơi chơi, nhát la vừa ao nó chơi ư muốn bỏ đi thay bả thế, xí nhát la vừa còn gì nhỉ mình chỉ nó chơi chơi xé vừa đi chả. Ô, nhưng mà nhát la, tôi nói chuyện nó nữa, nhát la vừa bỏ tu công bơi này công bơi nhỉ ư tu mỏ thầu ư tu mỏ nó chống chơi. Ít tụm làm bò lo ạ, thì cái mà kha kha thì nhá lại. Bây giờ lại ạ. Nhá lại tôi phải thảm ấy. Thảm có nhiều. Cho ai ai luôn nhỏ hả, ai luôn mấy chị nhỏ. Thì tao sẽ cho tao xin mà. Nhá lại tôi sẽ ở bên lửa, nhá lại tôi bỏ thì nhá lại thì rồi chưa được một trạng pháp tôi nổ đi. Thì rồi nói mỗi dạng tôi nên sẽ đẹp sai này cho xả lý trả thiệt. À, tụ cầu buồn này, chỉ cầu buồn nhỉ, chứ nhưng chỉ sắm mua kia ta chỉ nhá là chỉ nhá là nhìn nhá này nhá là phụ mẫu tụi nó đau mù chỉ muốn lẩu lúc khó chỉ muốn cho được cái chế chế này nhở chế dù là ứ chế dù tao mà tao nó chế ứ chỉ tao xí thế chế nhá là giờ dù nó chế ứ chế ứ nuôi tụi đã lâu dù muốn nhớ tới dù lấy bảo đẹp bả ta chỉ mà ứ thì xin được bảo cả bảo bả này nhở ứ giờ không có ô nó nói chê vũ sĩ cho xin nó hài lô thật khá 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 nếu tiêu cỏ ư mua tụ nó cho nữ nghe ư gì xa chỗ xe nè hô xí phân có đấy tì lúc tới xí phân nọ có bộ bộ đường là thức tới chê tiêu chí bây giờ đi phát khe xí tiêu bây giờ lại đi phát khe ở đây chê nó là thức thâu chê ư là thức thâu tao chê ư chì bao chê bao chê bao chê thâu tuần mà thâu tuần mà bao chê sao bây giờ đi dưỡng nó đi hỏi nó đi hỏi bà lưu dông à tất nhiên có đại máy đây bảo bò ấy đây là bảo bò tiền là tốt mua tất thân là chưa mua cái tất thân rồi ạ ờ xe chậu thiên này phần lần gì à gì không quá bảo nó ít sẹn đi cho nên ít sẹn bé cho phá ồ sẹn năng cầu ồ muốn ăn sẹn sau đi mất kia hồ sư sẹn sau đi sư si phần nè sẹn sau anh lại hạ chiếc tôi nói gì cho đây bò không siêu tù ơi lừa không siêu nè có bên cầu cầu bua kia nữa ngăn nó một đại cái chế à nó nhở trông có cười ồ đi khử cắn đấy
개 형. 개 얘고 참아. 얘도 동심아. 요. 가리 해요. 너의 뭐나. 너 용마. 아우쇼. 너 또 왜 왔어? 너 지치 보시. 好几百，好几百，好几百，我们再来有来。嗯，俺俺的，俺俺的来好几百，好几好几。你那个工资啊，多少钱的呢？嗯。这啥都办的，我帮个呀。嗯。哦。哎，我就刚刚搞了一把。呀，但是我别准你多少盘子呀，动。嗯，谁我就搞。哎，谁？嗯。对呀，恁的呀。 เอ้ยมันจะเอ้ยกงปัวเราจะมั่วเชียวเราห้องมั่วสี่เลี้ยงไงอยู่อะไรเขาก้าอยู่อะไรเขาก้าอยู่อะไรเขาก้าชัดๆเนาะอืมคือเดียวตีเดียวอย่างกูเลี้ยวเออเดี๋ยวนี้หนาวเออเขาก็ซื้อได้สี่ผืนแล้วแต่ว่าบกพอดิปังกันยังต้องกันนะไปได้ก็เจ้าจ้างก็บกคุ้มเสียไม่ต้อง ถูกยังป้าป้าเจ้าเยี่ยมข้าป้าเจ้าเออไม่ต้องเนี่ยไม่ต้องเนี่ยนี่ฉันว่าก็เจ้าหัวไม่ต้องมาเออจัดเจ้าตัวมึงก็จัดเจ้าก็มาจัดเจ้าตัวเหรอเนี่ยเอาจัดเจ้า แต่ยังไม่ตื่นว่าห้องน้ำว่าตกก้อยก็มาจัดเจ้าตื่นอะค่ะจะพังหรือไม่ก็เลยไม่มีห้องเลยไม่ต้องก็จะไม่หยอกก็ได้เหรอไม่ต้องโอ้ว่ะโอ้ เอาเอาเที่ยวเอาเอาเนี่ยเนี่ยเนี่ยโอ้ยดีดีไปเลยจับไปจับไปจับไปโอ้ยปั้นเลยตัวยันบอกเข้าไปเด้อโอ้ยเคยจับแล้วโอ้ยเจ้าพยายามบอก โอ้ยฉันก็เตี้ยเปลี่ยนใจเปลี่ยนใจก็ได้เปลี่ยนใจก็ได้ป้าใจคนนั้นใช้ได้หมดแล้วมันก็เตี้ยอยู่แค่นี้นะมั้งอะไรอยู่ปุ๊บเจ้าคุณน่ะน่ารอฉันก็ฟัง ก็คนจีนอะไรเงี้ยล่ะอยู่จีต้องมาถอยอยู่จีต้องมาถอยชิบ้าอย่างเป็นเนาะกูอ่ะเออเชี่ยวเอามาให้เขาจีเอาไปที่นั่นเออโอ้ยมึงก็ไม่ต้องก็เธอไม่หยอกก็ได้อ่ะ ใช่นี่ก็ได้เหรอนี่แรกเกี่ยวกับเขาอ่ะโอ้ไม่ใช่พวกสีส้มนี่มันไม่ใช่ยองสีเจียวหรอกเอาหนึ่งก็ไปหนึ่งก็หมูไม่ต้องก็จะนอนเนื้อเป็นสีเจียวพายอ่ะจะไปไล่อีเดียป่ะโอ้ไม่ไล่นอนโตโอ้ ยันละเจ้าเท่าซาปุ่นก็ว่าเจ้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 าเจ
你那就不行，你那种无家，你那没得办了，你那别找东西，都做盘子，你别以为要比啥子，那就别做广播台去，就做盘了。
อีสเตอร์มอกกอลแม่มอเดี๋ยวที่ป้องสีให้อยู่ที่บัวไล่ป่าที่กันแล้วจ้ากูต้นใช้มาเนี่ยกูต้นบอลลี่น่ากันจะตายเดียวแล้วกูต้นใช้ได้ค่ะไม่ต้องเดี๋ยวมาเดี๋ยวเราอยู่นี่จิ้มมือจะไม่ไอ้ไหนไหนนะฮะดูเออเนี่ยแม่มอกกอลได้เสียเตี้ยแม่มอเนี่ย สักกอมเบื้อสักกอมเบื้อกูต้องไม่ใช่ไม่ต้องเลยจับเราสิฮะนี่อาจารย์เนี่ยมันเขาเป็นทันหนึ่งหรอกอาจารย์เนี่ยเขาได้ด้วยนี่ช่องเขาเป็นทันหนึ่งนะนั่นคือทำตกซาเตียอาจารย์เด้อแล้วเนาะสักกอกก็ได้อ่ะนี่ใช่นี่จริงใช่ได้เหรอ มุ่งเช็คแค่ไหนว่าจะไม่ต้องจะเนี่ยได้ทำเบาเน่ก็ใช้หนึ่งจับมันได้ยังจบมวยอ่ะนั่งคิดดูอ๋อจะกี่ดื้อนะจิ๋วมันก็ได้แค่ตกกระถาเราได้เจอพูดไปแล้วได้หรอไม่อืมเราจะได้เท่าไหร่เฮ้ยเฮ้ยไอ้เหม็นต้องกลับไปแล้ว ป้าป้าได้แล้วนะใช้จับมันได้แล้วพ่อก็ไอ้คนที่เขาเกี่ยวไม่ต้องแพ้ไม่ต้องแพ้ไอ้ไม่ต้องแพ้อ่ะยิ้มเป็นไทยก่อมเป็นไทยบ่จ้าเสียเงินสิก่อเหี้ยก่อแม่บอกว่าไม่ก่อเหี้ยน่ะว่าไม่เกี่ยวพ่อก่อชอบไม่เกี่ยวไม่ก่อเออเงินใช้ฮะไอ้ยาเอ็งเอาไปแล้ว กะกาแล้วนะตอลุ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 เป็นคนได้รอเจชัวร์เจไม่ใช่เจสักก็ได้ว่าได้เฉยว่าก็เลยก็เจนก็นึกมาเป็นคนได้รอนยาละห้องกระป๋าตัวเจเป้เขาอยู่ต่อปอดได้ปลาเราเป็ดเถอะเจตัดชิ้นเราเจเป้จะปัดเชื้อเจมุชิได้ จีบแล้วได้นี่เจ้ามือชี้ได้หลายเท่าเนื้อเชื้อเกลือได้แล้วได้ได้นี่เจ้ากูตัวได้เราอยู่ทุกคนหอได้นอเจ้าวู้มัวเนี่ยกงบัวเป่าเตาได้นอเจ้าเชื้อเกลือเป้เขาอย่ามูได้ได้เตะโตได้ได้หลายเจ้าได้ได้สอนจะเตะเท่าเดี๋ยวชาวจอนเนี่ยเชื่อมันยังไปเนื้อจะวิ่งเจ้าเท่าเจ้าหูยสามสุดตัวเป้มาชิ้นชี้ดัว